ఏదైతే మన బిడ్డలతోటి పడుకునే ఏదైతే ఉండేదో దాన్ని క్యాన్సల్ చేసుకొని మరి నేను రిటర్న్కి వెళ్ళాలంటే కూడా చాలా ఇబ్బంది అవుతుంది కూడా మరి సీతక్కని మరీ బతిమలాడి అక్క మనం వాళ్ళకి టైం ఇచ్చాం మీరు రేపు వాళ్ళ వర్ధంతి కార్యక్రమానికి వెళ్తామని చెప్పారు మరి వెళ్ళకపోతే బాగుండదని మరి పట్టుకొని ఇక్కడ వరకు వచ్చారు కాబట్టి మీకు మేము రుణపడి ఉంటాం అక్క. ఎందుకంటే ఇంతమంది బిడ్డలు మీకోసం ఎదురు చూసేవాళ్ళు, మీరు రాకపోతే వాళ్ళందరూ కూడా బాధపడేవాళ్ళు. ఎందుకంటే మీరు ఇచ్చే మెసేజ్ కావచ్చు, మీ యొక్క అభివృద్ధి విషయంలో కావచ్చు, రేపటి రోజు మీరు చేసినటువంటి అంశాలు కొన్ని చాలా ఇంపార్టెంట్ ఉన్నాయి. కాబట్టి వస్తూ మా ప్రాంతంలో సదరబట్ కావచ్చు, కడం ప్రాజెక్టు కావచ్చు విజిట్ చేస్తూ మరి మార్లవహి గ్రామానికి రావడం అనేది జరిగింది. మరి హైమాడ్రాప్ యొక్క విశేషాలు ఏంటిదో నేను వస్తూ మీకు చెప్పడం అనేది జరిగింది. నాకంటే ముందు మీకే హైమాడ్రాప్ గురించి బాగా తెలుసు. మరి ఈ ప్రాంతంలో సమస్యలు చాలా అధికంగా ఉన్నాయి. ఆ సమస్యలకు పరిష్కార మార్గాలు ఏంటో మనం ఆలోచించాలి. ఉమ్మడి ఆదిలాబాద్ జిల్లా వ్యాప్తంగా ఇంతకుముందు కలెక్టర్ గారు చెప్పినట్టు మరి జోడేఘాట్ 1, మార్లవహి 2, కెస్లాపూర్ 3, దాంతో పాటు జంగుబాయి, ఇంకొకటేమో పద్మల్పూరి కాక. ఈ 5 ప్లేసులను మనం తప్పకుండా డెవలప్మెంట్ చేయాలి. మరి గతంలో జోడేఘాట్ విషయంలో వాళ్ళకు మ్యూజియం కట్టించారు. మరి వాళ్ళన్నీ కూడా ఇల్లు కూడా అసంపూర్తిగా ఉన్నాయంటే మనం అసెంబ్లీలో ఉండగా గౌరవ ముఖ్యమంత్రి రేవంత్ రెడ్డి గారు అడిగినప్పుడు మరి అక్కడ ఇళ్ళని కూడా ఆగిపోయారని చెప్పేస్తే అసెంబ్లీ కంటే ముందే క్యాంపులు ఉన్నాం కదా అడిగినప్పుడు ఇళ్ళ హోటల్ అడిగినప్పుడు గౌరవ ముఖ్యమంత్రి గారికి నేనే సమాచారం చెప్పడం జరిగింది. కాదు, ఒక 5 ఇళ్ళు మాత్రమే పూర్తయి మిగతా కూడా అన్కంప్లీట్గా ఉన్నాయంటే ఇమీడియట్లీ దాంతో ప్రమాణ స్వీకారం చేసే రోజే గౌరవ కలెక్టర్ గారిని అక్కడ పంపించి మిగతా అంశాన్ని కూడా పరిశీలించడం జరిగింది. దాంతో పాటు ఇంద్రవీల అంశం కూడా చెప్తే ఇమీడియట్ అదే రోజు కూడా అక్కడ కలెక్టర్ గారిని పంపించి మరి స్మృతివరంగా ఏర్పాటు చేయడానికి ఆదేశం జారీ చేయడం అనేది జరిగింది. మరి ఇక్కడ ఈ అంశాలు దాంతో పాటు మొన్ననే దండారికి సంబంధించింది. దండారి డబ్బులు ప్రతి దండారికి ప్రతిసారి ₹1 ఒక 1000 వరకు దండాలు ఉంటాయి. మరి దానికి సంబంధించిన పోలీసారి ఎలక్షన్ వచ్చేసరికి దండారి డబ్బులు ఎవరికి ఇవ్వలేదు. నేను యాక్చువల్లీ రాసుకుని మీకు ఇంతమంది కూడా సరే సమయం సందర్భం కలవక మరి అది లెటర్ మీకు ఇవ్వలేకపోయినా తప్పకుండా ఇమీడియట్లీ అది కూడా మీరు నోట్ చేసుకోండి. అక్క ఇమీడియట్లీ ₹1 రిలీజ్ చేయండి, మిగతా దండ్రి వాళ్ళకి అందరికి ఇవ్వాలి. అదేవిధంగా జోడేఘాట్ సంబంధించి ప్రతిసారి ఇప్పటికీ జోడేఘాట్ సంబంధించి 20 లక్షలు పెండింగ్ లో ఉన్నాయి. పోయినసారి వర్ధంతి కార్యక్రమం చేసినాయి, అమౌంట్ రాలేదు, అది ఇవ్వాలి. అదేవిధంగా జంగుబాయి చాలా ఇంపార్టెంట్, అక్కడ కూడా ప్రతిసారి 10 లక్షలు రిలీజ్ చేస్తారు. పోయినసారి డబ్బులు కూడా రిలీజ్ కాలేదు కాబట్టి ఆ డబ్బులు ఇవ్వాలి. అదేవిధంగా కెస్లాపూర్కి సంబంధించిన డబ్బులు కూడా పోయినసారి రిలీజ్ కాలేదు, ఆ డబ్బులు కూడా ఇవ్వాలి. నెక్స్ట్ 12 తారీఖు మళ్ళా జాతర వస్తుంది. గౌరవ ముఖ్యమంత్రి కూడా మళ్ళా ఉమ్మడి ఆదిలాబాద్ జిల్లాని దత్తతా జిల్లాగా తీసుకోవడం అనేది జరిగింది. తప్పకుండా ఈ ప్రాంతాన్ని అన్ని రకాలుగా ఆదుకుంటామని నిన్న కూడా మా అందరితోటి సమావేశం ఏర్పడుకొని చెప్పడం అనేది జరిగింది. నిజంగా మా ప్రాంతానికి మీరు ఇన్ఛార్జ్ మంత్రిగా రావడం మేమందరం కూడా అదృష్టంగా భావిస్తున్నాం అక్క. మరి గౌరవ ముఖ్యమంత్రి కూడా మన ప్రాంతానికి ప్రత్యేకమైన శ్రద్ధ తీసుకొని ఈ ప్రాంతాన్ని అన్ని రకాల డెవలప్మెంట్ చేద్దాం. ఎందుకంటే ఉమ్మడి రాష్ట్రంలో కావచ్చు, అదేవిధంగా తెలంగాణ రాష్ట్రంలో కావచ్చు, ఆదిలాబాద్ జిల్లా అంటే ఆమడంత దూరంలో పెట్టేశారు. కానీ ఈ ప్రాంతాన్ని డెవలప్మెంట్ చేయడానికి విద్య, వైద్య, వ్యవసాయ పరంగా ఎలాంటి కార్యక్రమాలు చేయలే. ఎందుకంటే 2014లో నేను ఉద్యమాలు ఉన్నా ఈ ప్రాంతంలో గిరిజన విశ్వవిద్యాలయం ఏర్పాటు చేస్తామని చెప్పారు గౌరవ ముఖ్యమంత్రి గతంలో. కానీ ఈ ప్రాంతంలో మరి కలెక్టర్ గారు ఆ రోజుల్లో ఉట్నూరులో గిరిజన విశ్వవిద్యాలయం ఏర్పాటు చేస్తామని అనేక నివేదికలు పంపారు, కానీ విశ్వవిద్యాలయం ఏర్పాటు చేయలే. మరి ఈ ప్రాంతంలో ఏదో ఒక రకంగా ప్రైవేట్ విశ్వవిద్యాలయం ఏదో రకంగా విశ్వవిద్యాలయం ఏర్పాటు చేసిన బాధ్యత ఉంది. తప్పకుండా ఆ విషయంలో కూడా ఆలోచిస్తారు. అదేవిధంగా ప్రాజెక్టుల విషయం పోయినసారి కూడా కుమ్రభీం సంబంధించిన ప్రాజెక్టు కొన్ని దానికి మరమ్మతులు కూడా ఉన్నాయి. ఎందుకు ఎమ్మెల్యే గారికి కూడా ఆ విషయం తెలుసు కాబట్టి ఆ విషయంలో కూడా దృష్టి సారించాలక. అదేవిధంగా పోడు భూములకు సంబంధించిన సమస్య చాలా తీవ్రంగా ఉంది. పోయినసారి ఎక్కడ పడితే అక్కడ పోడు భూముల సమస్యలు ఉన్నాయి. అదేవిధంగా హెల్త్ కి సంబంధించి గౌరవ కమిషనర్ గారు ఈ రోజే ఉట్టూరు ఏరియాలో వచ్చేసి మరి మీటింగ్ సమావేశం ఏర్పాటు చేయడం జరిగింది. మొన్న గౌరవ కమిషనర్ కరుణాసాగర్ గారిని కలిసినప్పుడు కూడా వారు కూడా ఉట్టూరు కేంద్రంగా హాస్పిటల్ ఏదైతే నిర్మించారో డిస్ట్రిక్ట్ లెవెల్ హాస్పిటల్, ఎందుకంటే ఆ హాస్పిటల్లో జైలు, సిర్పూర్, లింగపూర్, అదేవిధంగా కేరిమేరి, గాజుగూడ, ఆసిఫాబాద్ నుంచి కూడా చాలా మంది కూడా ఉట్టూరు కేంద్రంగానే వెళ్తారు. కాబట్టి దానిలో టీ హబ్ ఏర్పాటు చేయాలంటే కమిషనర్ ఇమ్మీడియట్లీ నేను చెప్పిన రోజే తెల్లారి నుంచే దాని యొక్క ప్రాసెస్ చేయడం అని స్టార్ట్ చేయడం అనేది జరిగింది. ఉట్టూరు కేంద్రంగా టీ హబ్ వచ్చే నెల
12వ తారీఖు నాడు ఇనాగ్రేషన్ చేస్తామని మాట ఇవ్వడం అనేది జరిగింది కాబట్టి ఇమీడియట్ గా అది కూడా మీ చేతుల ద్వారా ఇనాగ్రేషన్ అయితే కాబట్టి తప్పకుండా దాన్ని ఏర్పాటు చేస్తాం. అదేవిధంగా సూపర్ స్పెషాలిటీ ఆసుపత్రి ఎందుకంటే ఆదిలాబాద్ లో ఏర్పాటు చేస్తాం, కొన్ని వందలాది కోట్లు కట్టి బిల్డింగ్ స్టార్ట్ చేసాం, ఎక్విప్మెంట్ అన్ని కూడా ఏర్పాటు చేస్తాం, రిక్రూట్మెంట్ ఏర్పాటు చేయాలి, అదొక సమస్య. అదేవిధంగా ఇంతకుముందు నిర్మల్ మీట్ లో కూడా చెప్పిన 317 అయితే ఇంపార్టెంట్ అంశం. 317 వల్ల చాలా బాధపడుతుంది. నిజంగా వాళ్ళ భార్య ఒక దగ్గర ఉంటే పిల్లలు ఒక చోటు ఉంటే భర్త ఒక చోటు ఉంటారు. 317 బాధితులు చాలా తీవ్రంగా బాధపడుతున్నారు. తప్పకుండా ఎక్కడో 317 అది ఒక శాతంగా ఉద్యోగులందరికీ మారిపోయింది. కాబట్టి 317 అనేది పూర్తి స్థాయిలో రద్దు చేయాల్సిన బాధ్యత మన పైన ఉండక, ఎందుకంటే ఇన్ని అంశాలు ఉన్నాయి. కాబట్టి సోదరులు నేను చెప్పుకోలేదు ఒకటే, ప్రభుత్వం అనేది అన్ని రకాలుగా చేయడానికి సిద్ధంగా ఉంది. మరి మేము చెప్పినట్టు హామీలు కావచ్చు, భవిష్యత్తులో మేము గతంలో చెప్పిన హామీలు కావచ్చు, ఏదైనా మేము చేయడానికి సిద్ధంగా ఉన్నాం. మాట కట్టుబడి ప్రభుత్వం కాబట్టి మేము ఏదైనా చేయడానికి సిద్ధంగా ఉన్నాం. ఈ రోజు ప్రజల పరిపాలన, గడిల పాలన ప్రజల గురించి ప్రజాపాలన తీసుకురావడం జరిగింది. కాబట్టి ఈ ప్రాంతంలో 50 ఇళ్ళు గతంలో శాంక్షన్ చేయడం అనేది జరిగింది. ఆ 50 ఇళ్ళను కట్టాలంటే వాళ్ళకి ఆ డబ్బులు సరిపోకపోతే ఇక్కడ ఇళ్లను కూడా కట్టకుండా ఆపేయడం జరిగింది. ఆ విషయం కూడా గౌరవ ముఖ్యమంత్రి తీసుకెళ్లడం అనేది జరిగింది. తప్పకుండా జోడిగాడిని ఎట్లయితే ఎక్స్ట్రా డబ్బులు కేటాయించి ఇల్లు కట్టుకుంటుందో మార్గం వెళ్ళి కూడా స్పెషల్ పడి కింద ఈ గ్రామానికి కూడా 70 ఇళ్ళు తెలిసిన అవసరం ఉంటుంది. ఇది ఎక్కువ హిస్టరికల్ ప్లేస్ అని తప్పకుండా రోడ్లు కావచ్చు, విద్య కావచ్చు, వైద్యం కావచ్చు. విద్యా ఎడ్యుకేషన్ విషయంలో గతంలో మేము కుమరమేడ్ స్టడీ సర్కిల్ ఆసిఫాబాద్ లో స్టార్ట్ చేయడం జరిగింది. లక్ష్మణ్ గారు కూడా తెలుసు. తప్పకుండా అట్లాంటి వాటిని చేయాల్సిన అవసరం ఉంటుంది. అదేవిధంగా బిఎడ్ కళాశాల నిజంగా ఈ ప్రాంతంలో విద్యా వ్యవస్థలు ఏర్పడి గిన్నెదర్ ఒకటి, మార్ల ఒకటి, కెస్లాపూర్ ఒకటి, గతంలో హైమైడ్ పుణ్యంలో ఇవన్నీ ఏర్పడినాయి. కాబట్టి మొన్న గౌరవ ముఖ్యమంత్రి కలిసినప్పుడు కెస్లాపూర్తో పాటు మార్ల వాళ్ళు వచ్చారు. మరి సరే కొంత వాళ్ళ రావడం ఆలస్యం కావడం వల్ల ముఖ్యమంత్రి మాకు కల్పించలేకపోయాం. డిప్యూటీ సీఎం గారిని కల్పించడం అనేది జరిగింది. మరి డిప్యూటీ సీఎం గారు కేసీఆర్ సంబంధించిన కొన్ని నిధుల్ని వాళ్ళు చేశారు. కానీ మార్గవైపు వాళ్ళకి ఎలాంటి మనం రూపాయలు కూడా ఇవ్వకుండా వాళ్ళకి తిరిగి పంపించాక తప్పకుండా దీన్ని అధికారికంగా నిర్వహించినట్టు మార్గవహిందాన్ని అధికారికంగా నిర్వహిస్తూ, అదేవిధంగా దీన్ని ఒక రీసెర్చ్ సెంటర్ గా మనం ఏర్పాటు చేయాల్సిన అవసరం ఉంటుంది. ఎందుకంటే ఇక్కడ రీసెర్చ్ జరిగిన ప్రాంతం, ఈ ప్రాంతం చేపట్టి ఈ రోజు ఐటీఐలు ఏర్పడినాయి, అదేవిధంగా చాలా రకాలుగా పాఠశాలలు ఏర్పడినాయి. కాబట్టి తప్పకుండా మార్గవహిని ఇప్పటికీ అనేక రకాల అవార్డులు ఈ గ్రామ సర్పంచ్ పొందడం అనేది జరిగింది. కాబట్టి తప్పకుండా ఇట్లాంటి గ్రామాన్ని పైలట్ ప్రాజెక్ట్ కింద తీసుకుని డెవలప్మెంట్ చేయాల్సిన అవసరం ఉందని తెలియజేస్తూ